పాల్వంచ పట్టణంలో కాకతీయ రాజుల కాలంలో నిర్మించబడిన శ్రీ ఆత్మలింగేశ్వర స్వామి వారి దేవస్థానంలో ఉత్తర భారతదేశానికి చెందిన ఆలయ పీఠాధిపతులు, సన్యాసులు, సాధువులు చేరుకుని స్వామివారికి ప్రత్యేక పూజలు నిర్వహించారు. ఉత్తర భారతదేశానికి చెందిన అయోధ్య, కాశీ, ప్రయాగ, చిత్రకూట్, బృందావనంతో పాటు వివిధ ఆలయాల నుంచి పలు పీఠాధిపతులు, సాధువులు గోదావరి పరిక్రమలో భాగంగా గోదావరి నదీ తీర పుణ్యక్షేత్రాలను దర్శించుకుంటూ గోవధ వలన కలిగే పాపం, అలాగే హిందూ ధర్మం గొప్పతనం గురించి తెలిపేందుకు పాల్వంచలోని శ్రీ ఆత్మలింగేశ్వర స్వామి వారి దేవస్థానంలో శ్రీ రాజేంద్రదాస్ దేవాజీ మహారాజ్ ఆధ్యాత్మిక బోధనలు, భక్తి కార్యక్రమాలు నిర్వహించారు. ఈ కార్యక్రమంలో శ్రీ ఆత్మలింగేశ్వర సేవా సమితి భక్తులు పాల్గొన్నారు. जय शंकर हर हर शंकर हर हर शंकर जय जय शंकर हर हर शंकर हर हर शंकर जय जय शंकर हर हर शंकर हर हर शंकर जय जय शंकर हर हर शंकर हर हर शंकर जय जय शंकर हर हर शंकर शंकर जय जय शंकर हर हर शंकर हर हर शंकर जय जय शंकर हर हर शंकर हर हर शंकर जय जय शंकर हर हर शंकर हर हर शंकर जय जय शंकर हर हर शंकर हर हर शंकर जय जय शंकर हर हर शंकर शंकर जय जय शंकर हर हर शंकर हर हर शंकर जय जय शंकर हर हर शंकर. పాల్వంచ పట్టణంలో కాకతీయ రాజుల కాలంలో నిర్మించబడిన శ్రీ ఆత్మలింగేశ్వర స్వామి వారి దేవస్థానంలో ఉత్తర భారతదేశానికి చెందిన ఆలయ పీఠాధిపతులు, సన్యాసులు, సాధువులు చేరుకుని స్వామివారికి ప్రత్యేక పూజలు నిర్వహించారు. ఉత్తర భారతదేశానికి చెందిన అయోధ్య, కాశీ, ప్రయాగ, చిత్రకూట్, బృందావనంతో పాటు వివిధ ఆలయాల నుంచి పలు పీఠాధిపతులు, సాధువులు గోదావరి పరిక్రమలో భాగంగా గోదావరి నదీ తీర పుణ్యక్షేత్రాలను దర్శించుకుంటూ గోవధ వలన కలిగే పాపం, అలాగే హిందూ ధర్మం గొప్పతనం గురించి తెలిపేందుకు పాల్వంచలోని శ్రీ ఆత్మలింగేశ్వర స్వామి వారి దేవస్థానంలో శ్రీ రాజేంద్రదాస్ దేవాజీ మహారాజ్ ఆధ్యాత్మిక బోధనలు, భక్తి కార్యక్రమాలు నిర్వహించారు. ఈ కార్యక్రమంలో శ్రీ ఆత్మలింగేశ్వర సేవా సమితి భక్తులు పాల్గొన్నారు.
da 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 da